자, 계속해서 5번 대화문 리스넨 스테이크2입니다. 자, 어떤 성인 남성과 성인 여성의 대화입니다. 예, 남성이 Welcome, 환영합니다. This is our new smart light. 이것은 우리들의 새로운 스마트 조명입니다. 조명기구입니다. This is our new smart light. You don't have to use. 여러분들은, 당신은 사용할 필요가 없습니다. Your hands. 여러분들의 손을 사용할 필요가 없다네요. You don't have to use your hands to turn it on and off. 그것을 켜고 끄기 위해서 손을 사용할 필요가 없다. You don't have to use your hands to turn it on and off. 그랬더니 여자가 깜짝 놀라면서, Really? Then, can you tell me how to do it? 그러면 당신은 나에게 말해줄 수 있나요? 그것을 어떻게 할수 있는지, 어떻게 그렇게 할수 있는지 말해줄 수 있나요? Then, can you tell me how to do it? 그랬더니 남자가 설명해 주네요. Just say, 그냥 말하세요. Light on or light out. 불 켜, 불 꺼 라고만 말하세요. Light on or light out. 그랬더니 여자가 light on or light out? 불 켜라 또는 불 끄라고요? That's very simple. 그 정말 간단하네요. Okay. 그래서 the woman can turn on the smart light without using hands. 그 여자는 켤수 있다. 스마트 조명을 without using hands. 손을 쓰지 않고서. 맞는 얘기하고 있죠. T네요. Okay. 자, 그래서 광팬이 한번 만나보겠습니다. Welcome, this is our new smart light. You don't have to use. 이 부분 할줄 알았죠? Your hands to turn it on and off. To 부정사 나왔으니까 명형부 해주시고요. 그 다음에 어순 주의해야 되는 거 보이죠? Really, then. Can you tell me how to do it? Can, 뭐 하는 can인지 얘기해 주시고요. 그 다음에 Can you tell me how to do it? 몇 형식 문장인지 얘기해 주시고요. 이렇게 1, 2, 3, 4, 5 해주시란 말이죠. 그 다음에 How to do it? 바꿔 쓸수 있는 표현 됐습니까? 오케이. 그리고 do it은 뭘 대신해서 왔는 대동사죠. 뭐를 대신해서 do it이 왔는지. Just say, just 대신 쓸수 있는 거 아까 전에 슬쩍 설명드렸고요. Light on or light out. 불 들어와, 불 나가. Light on or light out. Light on or light out. That's very simple. 대세에 대한 얘기하겠고요. Simple. 반대말 같은 말. Simple의 뜻은 단순한, 간단한이란 뜻이고, 그거 참 간단하군요 라는 뜻인데 바꿔 쓸수 있는 표현이 있죠. That에 대한 얘기 그리고 simple에 대한 얘기. 그 다음에 여기에 without using에 대한 얘기 이거 할줄 알았죠? 자, 한번 보겠습니다. You don't have to use. 그래서 이게 뜻이 너는 사용할 필요가 없다니까 뭐 표현하기다? 불필요 표현하기죠. 불필요. 필요 표현. 그래서 요거 바꿔 쓸수 있는 건 you don't need to use가 있고요. you don't need to use가 있고 하나 주의해야 될거 you need not use가 있죠. you need not use. need not이 조동사 두 단어로 된 조동사 덩어리가 있습니다. 그러니까 조동사 뒤엔 동사 원형이 됐죠. you need not use. you don't need to use. you don't have to use. 전부 다 당신은 사용할 필요가 없다. 그래서 뭐 have to 동사원형, need to 동사원형은 뭐뭐 해야만 한다고 그건 must 동사원형하고 같았죠. 하지만 not이 들어왔을 때 여기에 must에 not을 넣은 must not use는 사용해서는 안 된다라는 금지고 나머지 애들 don't need to do, don't have to do는 불필요 표현이고 need not이라는 조동사가 있다 했죠. 그 다음에 여기에 명형부 먼저 하면 부사적이고 그 다음에 의도죠. 뭐 하기 위하여의 투부정사고요. 뭐뭐 하려고라고 해석해도 되죠. 불을 끄고 켜기 위하여 불을 끄고 켜려고 손을 사용할 필요가 없다.
그래서 의도의 부사적 용법이니까 여기에 in order to turn it on and off, in order 또는 so as를 쓸 수 있죠. So as to turn it on and off. 그 다음에 turn on이나 turn off가 이어 동사인데 목적어 안만 길어봤자 했는 목적어니까 여기 어순주의 문법도 보이죠. 어순주의 to turn it on and off. 그것을 켜고 끄기 위하여. Then의 뜻은 계속해서 3번 그러면이고요. 그 다음에 길게 바꿔 쓸 수 있는 표현은 If I don't have to use my hands to turn it on and off를 확 줄여놨죠. If I don't have to use If I don't have to use my hands to turn it on and off 그러면 내가 만약에 나의 손을 그것을 켜고 끄기 위해서 사용할 필요가 없다면 그러면 자 Can you tell me의 can은 Can you tell me의 can은 요청의 can이니까 4종 세트 Can you tell me, could you tell me, will you tell me, would you tell me 그 다음에 바꿔 쓸 수 있는 표현 하셔야 되겠죠? 바꿔 쓸 수 있는 표현 참 많은데 일단 doing을 써야만 하는 거 doing을 써야만 하는 표현으로 바꿔 쓸 수 있는 건 do you mind telling me가 있었죠. do you mind telling me how to use it do you mind 뭐 do you mind 해도 되고 would you mind도 있고요. would you mind telling me how to do it do you mind telling me how to use it Do you mind?로 물어봤을 때는 no가 상대방의 요청을 수락하는 표현이라 했습니다. 아니 나는 싫지 않아 라는 취지의 말을 해야 되기 때문에 그 다음에 또 바꿔 쓸 수 있는 건 허락받는 표현인데 요청하는 게 되는 거 제가 요청해도 될까요? Can I ask you?가 있었죠. 그리고 Can I ask you?를 썼을 때는 ask A to do니까 Can I ask you to tell me? Can I ask you to tell me how to do it? Do you mind telling me how to do it? Can you tell me how to do it? 바꿔 쓸 수 있는 표현이 참 많죠. 자, 그 다음에 요거 의문사 플러스 to do죠. 아 참, 그리고 이거 1, 2, 3, 4, 5 중에서 tell A, B의 구조죠. A에게 B를 말해주다 라는 거니까 그래서 명령식이다 사형식이고요. 사형식을 사명식으로 전환할 때 tell은 to me 하겠죠. Can you tell how to do it to me? Can you tell how to do it to me? 그 다음에 그것을 어떻게 하는지 How to do it은 이거 의문사 플러스 to do라고 했었죠. 의문사 플러스 to do는 간접 의문 can you tell me how I can do it이죠? How I can do it. 내가 그것을 어떻게 할 수 있는지 말해줄 수 있나요? Can you tell me how I can do it? 그래서 얘는 뭐고? 얘는 간접 의문문이고요. 간접 의문문. Can you tell me how I can do it? Can you tell me how to do it? 간접 의문문이고 직접 의문문은 How can I do it? 이고요. 그 다음에 do it은 뭐로 심었냐? How to 조금 응용이 필요하겠네요. 그거 어떻게 할 수 있느냐라는 표현을 어떻게 불을 켜고 끌 수 있냐? 나의 손을 사용하지 않고서 이 말이네요. 그렇죠? 당신은 나에게 말해줄 수 있나요? 그것을 어떻게 하는지란 말은 손을 사용하지 않고서 그것을 어떻게 끄고 켤 수 있는지니까 do it은 how to turn it on and off 그 다음에 나의 손을 사용하지 않고서 라는 표현하고 싶으면 뭐뭐 하지 않고서 without doing 쓰면 되니까 without using my hands가 do it 대신 맞죠. 아, do it이 turn it on and off without using my hands를 do it으로 해놨죠. Can you tell me how to turn it on and off without using my hands? 자, without using 여기서 설명하려 했는데 여기서 벌써 나왔죠. without doing 하면 뭐뭐 하지 않고서 손을 쓰지 않고서고요.
반대되는 표현은 뭐뭐함으로 써야 했으니까 by doing이 반대되는 표현이 있습니다. with doing이 아니고 by doing인 거 조심하라 했습니다. 뭐뭐함으로써 by doing, 뭐뭐 하지 않고서 without doing. Can you tell me how to turn it on and off without using my hands? 손을 쓰지 않고 어떻게 그것을 켜고 끌 수 있는지 나한테 말해줄 수 있나요? 요청하고 있고요. 자, 그냥 말하라고 했는데 그냥 말하라는 말은 단순히 말해라, simply로 바꿔 쓸 수 있다고. simple의 부사형 simply say, just say, 그냥 말하세요. simply say light on or light out, 불 켜져 불 나가. light on or light out, that's very simple. 그래서 that은 그것이 매우 단순하다, 간단하다는 뜻이고 that은 도대체 왔냐? 우리말로 생각하면 그냥 light out or light out이라고 말하는 것 대신 왔으니까 얘는 just saying, light on or light out 대신 왔죠. just saying light on or light out is very simple. 그냥 불 켜져 불 꺼져라고 말하는 것, 그것은 매우 간단하다. 그 다음 simple은 간단한, 단순한 이란 뜻이니까 비슷한 말로 that's very easy가 있겠죠. 반대말은 hard, difficult겠죠. 이건 아는 단어죠. that's very easy, that's very simple. 엄청 단순하네요. 자, 그래서 여기는 조명 가게인 것 같고요. 그래서 welcome, welcome to 무슨 무슨 가게 이런 말 생략됐겠죠. 그 다음에 this is our new smart light. 이것은 신제품 스마트 라이트 조명기구입니다. You don't have to use your hands. 손을 쓸 필요가 없어요. To turn it on and off. 그것을 켜고 끄기 위해서. Really? 정말요? 10? 그러면 Can you tell me how to turn it on and off without using my hands? 손을 쓰지 않고 어떻게 켜고 끌 수 있는지, 어떻게 그렇게 할 수 있는지 How to do it을 Can you tell me? 나한테 말해줄 수 있나요? 요청하기. 바꿔 쓸 수 있는 거 많이 했습니다. 짧은 대화였는데 설명할 게 많았죠. Simply say light on or light out. Light on or light out. Just saying light on, light out is very simple. It's very easy. 오케이. 그러면 클래스 카드로 만나보도록 하겠습니다. 자, 그래서 우리말로 먼저 쭉 생각나야 되는 타이밍. 제일 먼저 뭐라 하냐, 환영합니다 이런 말 하죠. 환영합니다. 그 다음에 뭔가 소개합니다. 이것은 우리들의 새로운 스마트 조명입니다. 스마트란 단어가 왜 들어가 있는지 얘기하죠. 스마트 라이트, 그냥 라이트가 아니고 스마트 라이트인 이유. 그래서 당신은 사용할 필요가 없죠. 무엇을, 당신의 손을 뭐 하기 위하여, 그것을 켜고 끄기 위하여 됐습니까? 오케이, 여기까지 들으니까 이제 신기해하는 대답이 나오죠. 영어로 해볼까요? 환영합니다. Welcome. 소개하기. This is our new smart light. This is our new smart light. 당신은 쓸 필요가 없다. You don't have to use your hands. 뭐하기 위하여? To turn it on and off. 어순주의, 그 다음에 뭐뭐하기 위하여, 의도. 오케이, 그래서 가볼까요? 환영합니다. Welcome. 소개하기. This is our new spotlight. 그 다음에 사용할 필요가 없다. You don't have to use. 무엇을? Your hands. 뭐 하기 위하여? To, 어순주의. To turn it on and off. 그것을 켜고 끄기 위하여. Welcome. This is our new smart light. You don't have to use your hands. To turn it on and off. 오케이, 그러니까 이제 정말이에요 한 다음에 난 요청하기, 당신은 나한테 말해줄 수 있나요? 사용식 문장. Can you tell me 그것을 어떻게 하는지? How to do it. Can you tell me how to do it? Really? Then if I don't have to use my hands to turn it off, 만약 내가 그것을 켜고 끄기 위해서 내 손을 쓸 필요가 없다면, 당신은 요청하기, Can you tell me how to do it? How to turn it on and off without using my hands. 오케이, 그래서 그냥 말하세요. 불 들어와, 불 나가버려. Just say light on or light out.
Just say, light on or light out. 오케이. 그랬더니 그거 참 뭐 놀라면서 그거 참 멋지군요 하면서 정말 간단하다라고 얘기하는 거죠. Light on or light out. That's very simple. Light on or light out. That's very simple. 오케이. 그 다음에 계속해서 conversation입니다. 남자가 쭉 뭔가를 얘기하네요. 1단계 끊어읽기 해석 형광펜 예측. These days, 요즘에 many things work. 많은 것들이 작동할 수 있다. 일을 할 수가 있다. Like humans, 인간처럼. 인간이 아닌 것들이 인간처럼 일을 할 수 있어서 참 세상이 걱정이죠. Okay, some cars can travel. 어떤 차들이 이동할 수 있다. Without a human driver, 인간 운전기사 없이. Travel을 맨날 여행하다라고만 생각하면 안 돼요. 여기서 move처럼 쓰였습니다. go처럼 쓰였습니다. Some cars can go, can move, can travel without a human driver. We can make smartphones do simple work only by talking to them. 우리는 자 이거 뭐라고 해석해야 될지 이 뒷부분 생긴 거 보면 딱 생각나죠. 우리는 만들 수 있다. 스마트폰들이 단순한 작업을 하도록. We can make smartphones do simple work only by talking to them. 스마트폰들에게 그냥 단순히 말을 함으로써 야 이거 해 저거 해 라고 말을 함으로써 시리야 오케이 구글 막 이러면서 시키는 거죠. We can make smartphones do simple work. 지금은 simple work지만 나중엔 좀 더 복잡한 일도 하도록 시킬 수가 있는 거죠. Only by talking to them. 그러면서 놀라는 표현, 이과의 주요 표현 I'm surprised, 난 놀랐는데 that we are already living in the future. 우리가 이미 미래에 살고 있는 중이라서 놀랐다. 자, 형광펜 예측이 되죠. 탈 때 설명했던 these days 뜻은 요즘이란 뜻이고 언제라는 질문에 대한 대답이고 바꿔 쓸 수 있는 것 쭉 생각나셔야죠. 복습했으면 생각이 나야 됩니다. 참 답답한 게 왜 생각이 안 날까요? 요즘 these days many things can work like humans. 인간을 좋아한다 있다고로 해석하는 애들 아직 있나요? like의 다양한 의미와 반대말도 살펴볼 거고요. Some cars can travel. 어떤 차들은 이동할 수 있다. Without a human driver. 인간 운전기사 없이. We can make smartphones do simple work only by talking to them. 여기 얘기할 거 많죠, 지금 이 문장? Okay. 먼저 얘는 왜 이렇게 생겼는지 설명해 주셔야 되고요. 그 다음에 simple, 같은 말, 반대말. 이거 어휘할 때 같은 말, 반대말 했는데 생각나셔야죠. 그 다음에 only를 넣어서 무슨 효과를 주고 있느냐. 그리고 또 바꿔 쓸 수 있는 거. 그 다음에 by talking to them, by doing. 이 자리에 it이 오면 왜 안 되느냐. 왜 them이라 해야 되느냐. 그 다음에 I'm surprised that 뭐 I를 바꿨을 때 surprised 바꿨을 때 바꿨을 수 있는 거 that we are already living 이미 살고 있어서 in the future 미래에 살고 있어서 오케이 보겠습니다. These days 요즘에 라는 뜻이고 같은 말은 뭐가 있었습니까? 일단 R로 시작하는 거 해볼까요? recently 그 다음에 L로 시작하는 거 lately late이랑 아무 관계 없죠. 최근에 그 다음에 now와 days가 붙었습니다. Nowadays many things can work like humans. 많은 것들이 인간처럼 뭐뭐처럼 이란 뜻이니까 얘는 전치사고요. 이때 뭐뭐와는 달리는 like였죠. like 뭐뭐와 달리 다르게. 그리고 좋아하다라는 뜻일 때 반대말은 dislike, D-I-S를 붙이죠. 싫어하다, dislike. 뭐뭐처럼 like, 뭐뭐와는 다르게 alike. Some cars can travel, 여행하다라고만 생각하면 안 된다고 얘기했고요. Without a human driver, without, 또 전치사 빈칸 문제 어렵지 않죠. 인간 운전기사 없이 이동할 수가 있다. 뭐 없이니까 without이겠고요.
자, 그 다음에 설명할 거 많은 문장. We can make smartphones do simple work only by talking to them. 해서 일단 1, 2, 3, 4, 5 바로 되죠. 뭐 바로 안 되면 어떡합니까? 이거 이번 시험 범인데. 일단 여기서부터 여기까지 전체적으로 5-3의 B 사역동사죠. 사역동사. 그래서 우리가 시킬 수 있다 스마트폰들에게 단순한 작업을 하도록. 그래서 do는 다른 형태 불가능하고요. 스마트폰이 단순한 일을 합니까? 스마트폰이 단순한 일을 당합니까? 능동의 관계다, 수동의 관계다. 능동의 관계니까 그래서 얘는 do 이외의 형태는 불가능하다. to do라든지 doing 뭐 당연히 does, did 이런 건 당연히 다 안 될 거고요. 두밖에 안 된다. 오케이. 근데 시키다라는 뜻으로 make 말고 g로 시작하는 모두 있었습니까? get을 만약에 쓴다. We can get smartphones. 그러면 get a 저 이거는 5-3의 a 라인을 타야죠. 5-3의 b 라인이 아니고 we can get smartphones면 to do로 돼야 되겠죠. 이때는 to do. We can get smartphones to do simple work고요. 어쨌든 지금은 make가 사역동사니까 사역동사 make a do, have a do, let a do. 준사역동사 help a do, help a to do. 그 다음에 simple, 단순한 작업이죠. 그래서 단순한일 때 뭐 일단 비슷한 말은 easy work, 쉬운 일이라고 해도 되겠죠. 그 다음에 복잡한이란 단어 알려드렸습니다. 복잡한이란 단어 두 개 알려드렸는데요. 둘 다 C로 시작했습니다. 일단 complex, 복잡한. 그 다음에 또 complicated죠. C-O-M-P-L-I-C-A-T-E-D. complicated, complex, 복잡한. simple, 단순한. 자, 그 다음에 only를 넣어서 아주 뭐뭐함으로 by doing 써서 only 뒤에 by doing 써서 단순히 뭐뭐함으로써니까 아주 쉬운 뭔가를 함으로써요. 이게 여기서부터 여기까지 how에 대한 대답인데 어떻게 할 수 있나요? 어떻게 스마트폰들이 일을 하도록 만들 수 있나요?인데 only by talking to them. 얘는 스마트폰즈를 잡아와야 되니까 복수형 명사인 스마트폰즈죠. 그러니까 여기는 is는 안 된다라는 거. 난 by doing은 많이 얘기했습니다. 뭐뭐 함으로써고요. 근데 only는 단지 말을 함으로써 라는 말은 단순히 말을 함으로써니까 only 자리에 올 수 있는 건 단순히 이란 뜻의 simply도 되죠. 여기 simple, 여기 simply. 뭐 simple 쓰고 simply 쓰면 라임이 잘 맞아 들어가죠. We can make smartphones do simple work simply by talking to them. by doing 보이고요. 그래서 여기에 전치사 빈칸 문제, 그 다음에 토크의 형태 by doing이고요. 반대되는 표현은 뭐뭐 하지 않고서는 without doing이라고 했었죠. 그 다음에 I am surprised, I am amazed. 그 다음에 여기 is로 바꾸면 it's surprising, it's amazing. 오케이. 이실 때는 이렇게 ing형이 와야 된다는 거. It's surprising, it's amazing. I am이 때 내가 어떤 감정을 느끼게 됐으니까 ed형. I am surprised, I'm amazed. 그 다음에 because가 와야 될 자리인데 because 안 쓰고 사역한테. 뒤에는 완벽한 문장이 오는 건 똑같고. 이런 것들이었습니다. The man is surprised at today's technology. 그 남자는 놀랐다. 뭐 be surprised at 어떤 것 하면 어떤 것에 놀라다가 되는 거죠. 무조건 여기에 대시 와야 되는 건 아닙니다. 자, 이것도 뭐 우리가 설명할 가치가 있는 거죠. 아, 선생님 be surprised that을 계속 배운데 여기 왜 대시 아니고 at이에요? 라고 물어보면 여러분들은 답할 수 있는 사람들이죠. 대시 왔을 때는 문장이 와야 되는 거고 at이라는 전치사가 왔을 때는 문장 누가다가 아니고 그냥 안만기로 왔자 it이나 them이나 이런 거 오는 거죠. 그래서 be surprised that이 아니고 여기는 at이죠. 자, 어쨌든 그 남자는 오늘날의 기술에 놀란다 하고 있는데 여기에 이걸 쳐다보고 아 이건 틀렸다라고 생각한 친구가 있는데
여기에 시제가 현재 진행형이니까, 됐습니까? 이건 결국 오늘날의 기술이 놀랍구나 라고 얘기하는 거죠. 그러니까 미래 기술에 놀라는 게 아니고 현재 기술에 놀라는 게 맞는 거죠. 아, 여기 future라는 단어가 있으니까 아, 오늘날의 기술이 아니고 미래 기술에 놀라는 거다 라고 이상하게 내용 파악하는 친구들 있습니다. 그런 친구들 만나면 어깨를 툭툭 쳐주세요. 정신 차려라 이러면서. 자, 그러면 내용 파악 들어가도록 하겠습니다. 자, 오늘날 많은 것들이 인간처럼 일을 할 수 있다. Many things can work like humans these days. 예. 그래서 예를 들고 있습니다. 그 다음부터. Some cars can travel without a human driver. 오, 차가 저 무인으로 막 이동할 수가 있네. 그 다음 두 번째 예를 들고 있는 거. 스마트폰이 야 뭐뭐 좀 해봐 하면 일을 하더라. We can make smartphones do simple work only by talking to them. 두 번째. 그 다음에 이제 자신이 놀랐는데 왜 놀랐는지. 벌써 미래에 살고 있는 중이라서 놀랐어. 현재 기술이 정말 좀 미래에 또 나 미래에나 먼 미래에나 있을 거라고 생각했는데 벌써 현재에도 이런 일 Today's technology가 참 대단하구나 라고 놀라고 있습니다. 자, 그럼 클래스 카드로 만나보도록 하겠습니다. 자, 그래서 무슨 말로 얘기를 시작하냐. 요즘에 언제라는 말에 질문에 대한 대답을 시작하죠. 요즘에 많은 것들이 일을 할 수가 있다 그러죠. 먹같이 인간처럼 이런 얘기를 시작하죠. 요즘 많은 것들이 인간처럼 일을 할 수가 있어. 됐습니까? 오케이. 그래서 언제 these days에 many things can work like humans. These days many things can work like humans. 예, 그 다음 뭐라 그러냐. 어떤 차들이 이동할 수 있다. 예를 들고 있죠, 지금부터. 어떤 차들이 이동할 수 있다. 뭐 없이, 인간 운전기사 없이. 이런 말을 하죠. 오케이. 그래서 어떤 차들이 돌아다닐 수 있다. Some cars can travel. 어떻게? 라는 질문에 대한 대답. Without a human driver. Some cars can travel without a human driver. 이게 첫 번째 예였고요. 다음 문장은 좀 길고 문법적으로 설명한 것도 많았습니다. 그래서 우리가 시킬 수가 있죠. 누구에게? 스마트폰들에게 단순한 일을 하라고. 어떻게? 그냥 그들에게 말을 함으로써. 가볼까요? We can make였죠. We can make what? 우리가 시킬 수 있다. 무엇을 뭐 하도록? Smartphones do simple work. 어떻게? Just by talking to them. 오케이. 그래서 우리가 만들 수 있다, 시킬 수 있다. We can make. We can make whom, what, smartphones. 동사 형태 주의. Do simple work. 어떻게? Just by talking to smartphones. We can make smartphones do simple work only by talking to them. 예, 여기 두 가지 놀란 거 있고 이제 놀란 거 표현하죠. 나는 놀랐다. 왜? 우리가 이미 벌써 현재 진행형으로 살고 있는 중이라서. 어디에서? 미래에서. 그래서 나는 현재 놀랐습니다. I'm surprised. 그 다음에 문장이 올 거니까 at이다, that이다. 당연히 that이죠. 현재 진행형. We are already living. 이미 살고 있는 중이라서. 어디에서? In the future에서. I'm surprised that we're already living in the future. 됐습니까? 오케이. 그 다음에 wrap up 1입니다. 자, 그래서 걸과 보이에 대합니다. Are you ready for your trip to London? 너는 런던 가는 여행 준비됐니? Are you ready for your trip to London? Yes. 그래, 준비됐어. But이 나왔으니까 뭐 찜찜한 구석이 있네요. I'm worried about getting lost. 준비는 됐는데 가서 일이 걱정되는 거군요. 나는 길 잃는 게 걱정돼. But I'm worried about getting lost. I'm not good at finding places. 나는 장소 찾는데
좀 장소를 찾는 거 finding places 잘 못해. Don't worry, 걱정 마. There are many good smartphone apps you can use. 많은 좋은 스마트폰 어플들이 있어. 네가 사용할 수 있는. There are many good smartphone apps you can use. Can you show me one? 요청하고 있네요. 나한테 하나 좀 보여줄 수 있겠니? 뭐 추천해줄 수 있겠니? 말죠. Can you show me one? 하나. 괜찮은 스마트폰 앱 하나 보여줄 수 있겠니? Sure. 물론이지. Use this one. 이거 써봐. It shows whom, you, what, a map of the city. And pictures of streets. 그것은 너에게 도시의 지도도 보여주는 거첫 번째. 그다음 두 번째 보여준 거, pictures of streets. 도로의 사진도 보여준다. 아, 이거 한번 써봐. Use this one. It shows you a map of the city and pictures of streets. 도시의 지도와 도로의 사진도 보여줘. Oh, thanks. 고마워. 그래서 the boy is going to travel to London. 저 남자 맞나요? 남자 맞죠. 또 the girl이면 틀렸겠네요. 그래서 남자아이는 런던으로 여행 갈 계획이고 여행 갈 준비가 됐는데 걱정거리가 있죠. 자, 형광펜 칠해보도록 하겠습니다. 그래서 여기에 be ready for라는 수거고 for 전치사 빈칸 문제, 그 다음에 어디 어디로 가는 여행 갈때 전치사는 또 to죠. 전치사 for, 전치사 to. Your trip to London. Ready for. 그 다음에 밤. 뭐 여기는 뭐 be worried about이고요. 그 다음에 get은 왜 ing 형태가 되었는가. 그리고 길을 잃다라는 표현 통째로 알아둬야 되겠고요. 그 다음에 또 여기는 뭐 수거가 계속 보입니다. be ready for, be worried about, 그 다음에 be good at도 보이죠. 수거가 쭉 보이고요. 그 다음에 find의 형태, finding이 되어야 되는 거 알아두셔야 되겠고요. Don't worry. There are many good smartphone apps you can use. 오케이. 그래서 요거, 생략된 말이 보이실 거고요. 당연히. Can you show me one? 요청하고 있고요. 바꿔 쓸수 있는 표현 쭉 살펴보겠고요. Sure, use this one. 물론이지, 이거 써봐. It shows you a map of the city and pictures of streets. 에서는 당연히 예상하겠지만 1, 2, 3, 4, 5할 거고요. 그다음에 도시의 지도라는 표현, 전치사 빈칸 문제. A map of the city. 그다음에 뭐를 찍은 사진, pictures of streets. 도로의 사진, 도로를 찍은 사진. 오케이, 이렇게 보면 되겠죠. 자, 그래서 뭐뭐를 위한 준비가 되다라는 be ready 전치사 for 오는 거. Are you ready for your trip to London? 그 다음에 런던으로 가는 너의 여행이니까 이번엔 전치사 to, 전치사 빈칸, 전치사 빈칸. 그 다음에 yes, but I'm worried about, be worried about이라는 전치사. 그리고 전치사의 목적어니까 길을 잃다는 get lost였죠. get lost가 길을 잃다인데 길 잃는 것 하고 싶으면 to get lost, getting lost 두 가지 방법이 있는데 전치사니까 동명사 ing형 똑같죠. 여기도 또 전치사 be good at 전치사니까 find의 형태는 동명사 finding. 그 다음에 not good은 poor나 bad로 바꿔서 못하는 거 표현 가능했죠. I'm bad at finding. I'm poor at finding. I'm not good at finding. Don't worry, 걱정 마. There are many good smartphone apps that which 생략 you can use. 목적격 관계대명사. 자, 목적격 관계대명사 생략 가능하고 선행사가 apps니까. 스마트폰 앱스니까 후문 안 되고 위치 댓 그리고 생략이라는 세 가지 옵션이 가능하고 그 다음에 여기는 선행사인 many good smartphones가 선행사인데 안만 길어봤자 하면 댐인데 댐이 있으면 좀비니까 때려잡아라. You can use them 하면 절대로 안 된다는 거. 다음 요청하기 can you show me one? 자, would you mind? do you mind로 같은 표현. 너는 싫겠니? 나에게 하나 소개시켜 주는 거. do you mind showing me what 있죠? do you mind showing me one?
그다음에 앞부분은 허락받는데 전체적으로는 요청하는. 내가 요청할 수 있을까? Can I ask you to show me one? Can I ask you? 이때는 허락이니까 이 부분은 3종 세트. May I ask you? Could I ask you to show me one? 그다음에 Do you mind 했을 때는 No가 Sure 썼으니까 지금은 상관없다고 그랬습니다. Sure는 상대방의 요청에 대해서 무조건적인 수용이라 그랬죠. 근데 of course를 쓰고 싶으면 can you show me one 했을 때 of course, yes가 수용인데 do you mind showing me one 했을 때는 no라든지 of course not이 수용이라 했습니다. 그 다음에 자 it shows you a map of the city and pictures of streets. 일단 1, 2, 3, 4, 5 하면 이게 수요 동사고, 여기에 whom에 대한 대답, 간접, 목적어, 간목이고, 그 다음에 여기서부터 여기까지, a map of the city and pictures of streets가 직접 목적어, what에 대한 대답이니까 사형식이고요. 그 다음에 삼형식 바꾸고 싶으면 show는 to you 하면 되겠죠. It shows a map of the city and pictures of streets to you. 그 다음에 전치사 뭐의 지도 뭐의 사진 할때 of 들어가죠. A map of the city 도시의 지도. 그 다음에 pictures of streets 도로의 사진. 오케이. 그 다음에 뭐 소개시켜줘서 고맙다 하고 있습니다. 자 그래서 wrap up 클래스 카드로 만나보도록 하겠습니다. 자 그래서 여자애가 런던 갈 여행 준비됐냐고 물어보는 말로 시작됩니다. 자, 그래서 넌 준비됐냐? 런던으로 가는 너의 여행. Are you ready? 라는 말로 시작하죠. Are you ready for 전치사? Are you ready for your trip이죠. 너의 여행. 어디로 가는 전치사? To London. Are you ready for your trip to London? Are you ready for your trip to London? 오케이. 그랬더니 남자애가 그래 예스라고 한 다음에 그러나 나는 걱정된다. 뭐 하는 것에 대하여 오케이. 뭐뭐에 대해서 걱정하다라는 수거. 그 다음에 길을 잃다라는 표현을 길을 잃는 것할때 어떤 형태가 돼야 되는지. 그 다음에 자기가 잘 못한다는 얘기하죠. 난잘 못한다. 장소 찾는 것. 여기도 마찬가지 형태주의. 오케이. 그래서 yes but이죠. yes but I'm worried about getting lost. I'm not good at finding places. 준비되셨죠? 오케이. 그래서 yes, but 그다음에 수거 뭐뭐에 대해서 걱정하다. I'm worried about 길 잃는 것, getting lost. 난잘 못해. I'm not good at finding places. Yes, but I'm worried about getting lost. I'm not good at finding places. 자, 이렇게 얘기했더니, 걱정 말라, 그러고, 뭐뭐들이 있다, 라는 말 하죠. 뭐뭐들이 있다. 걱정 마. 그 다음에, 뭐뭐들이 있다. 뭐뭐들인데 어떤 것들, 네가 사용할 수 있는 많은 좋은 스마트폰 앱들이 있다. 준비됐죠? 오케이. 그래서, 걱정하지 마. Don't worry. 많은 좋은 스마트폰 앱들이 있어. 존재 표현. There are many good smartphone apps는 앱스인데 어떤 생략하고 you can use, which you can use, that you can use. 좀비 때려잡고 which that 생략. 오케이. 그랬더니 요청합니다. 나한테 하나만 소개시켜줘. 쇼를 맨날 보여주다라고만 해석하지 마세요. 그렇습니까? Can you show me one? 하면 되겠죠. 바꿔 쓸수 있는 거. Can I ask you to show me one? Do you mind showing me one? 그랬더니 sure. 이거 사용해. 물론이지. 이거 사용해. 자, 그것이 보여준다. 누구에게? 너에게. 뭐와 뭐를? 도시의 지도와 도로의 사진들을. 지도는 하나만 보여주면 되고 사진은 여러 개 보여줘야 되겠죠. Okay, sure, use this one. 이거 써봐. 그것이 보여줘. It shows you a map of the city죠. 그 다음에 and pictures of streets. Sure. Use this one. It shows you a map of the city and pictures of streets.
됐습니까? 그래서 뭐 소개시켜줘서 고맙다. Thank you라는 말로 끝나죠. Oh, thanks. 오케이. 그 다음, wrap up. 자, girl과 man, 여자아이와 남자 어른에 대화합니다. Uncle Jack, 삼촌 Jack, 잭 아저씨, your new drone looks cool. 어, 새 드론 정말 멋져 보여요. Thanks, 멋져 보인다고 칭찬해서 고마워. I designed it, 내가 그거 설계했어. To save people's lives, 사람들의 목숨을 구하기 위해서. Save people's lives? 사람들의 목숨을 구한다고요? Yes, 그래. It watches the ocean. 그것은 바다를 감시해. If there is a person in trouble, 만약 위기에 처한 사람이 있다면. It flies over. 그것이 날아서 가서. And drops a tube. 튜브를 떨어뜨려줘. 와, 놀라죠. I'm surprised that drones can rescue people. 어, 저 놀랐는데 왜 놀랐냐면요. 드론이 사람들을 구출해 줄 수 있어서요. Can you show me? 저한테 좀 보여주실 수 있나요? How it works? 그것이 어떻게 작동하는지? Sure, watch this. 물론이지, 이거 한번 봐. Uncle Jack bought the new drone. 그래서 잭 아저씨가 새 드론을 구입했다가 아니고 여기에 designed가 와야 되겠죠. 그래서 얘는 틀린 내용 파악이 되겠습니다. 자, 광팬이 발라보겠습니다. Uncle Jack, your new drone looks cool. 1, 2, 3, 4, 5 할 거고요. 너무 뻔해서 하품 나죠? 오케이, 칭찬해서 고맙고, 그 다음에 I designed it이 보이죠. 내가 그것을 설계했다. To save people's lives. 투부정사니까 명형부 해보시고요. 얘를 lives라고 읽어야 되는 이유. 그 다음에 여기 people's 소유격 써야 되겠죠, 당연히. Save people's lives? Yes. It watches the ocean. 그것이 바다를 감시한다. If there is a person. 만약 뭔가 존재 표현이죠. 사람이 존재한다면. 사람은 사람인데 어떤 in trouble. 곤란한 상황에 처한 사람. 뭐 바다에서 곤란한 상황에 처하면 바닷물에 빠진 거겠죠. 이렇게 여기 생략된 말 당연히 아시겠죠? 있다면 the drone flies over and 자 drop이 왜 이 꼬라지냐 왜 drops의 형태냐 오케이 튜브를 떨어뜨린다 그 다음에 깜짝 놀라고 있고 여기 I 대신에 it이면 어떻게 되냐 surprised 왜 it형이냐 바꿔 쓸 수 있는 거 뭐냐 그 다음에 왜 surprised, I'm surprised at이 아니고 왜 대시냐. Drones can rescue, rescue 대신 쓸 수 있는 게 뭐냐. Save 대신 쓸 수 있는 게 뭐냐. Save의 다양한 의미는 뭐냐. 그 다음에 can you show me how it works. 는 좀 설명이 길어지겠죠. 일단 요청하고 있습니다. 요청하기. 바꿔 쓸 수 있는 거 얘기할 거고 can 대신 쓸 수 있는 거 할 거고요. 그 다음에 이거 또 1, 2, 3, 4, 5는 더 안 하겠습니다. Can you show me how it works? 그 다음에 work의 다양한 의미와 여기에서의 의미. 오케이. 그 다음에 how it works 전체적으로 할 말도 있죠. Sure, watch this. 여기 can you show me how it works? 요청했고 요청에 대한 답이죠. 오케이. 자, 보겠습니다. 그래서 I designed it. 내가 그걸 설계했다. 사람들의 목숨을 구하기 위하여. 의도 표현의 부사적 용법이고 의도일 때 뭐뭐 하기 위하여는 유일하게 in order. So as to save people's lives고요. Save의 다양한 의미 중에서 여기에 lives, 목숨이란 뜻이 왔으니까 얘는 여러 가지 뜻 중에서 구하다, 구출하다란 뜻이고 그때 같은 말은 rescue가 있었죠. 사람들의라는 소유격이 와야 되는 이유는 여기에 사람들의 목숨, 생명이란 뜻으로 왔고 얘가 lives가 아닌 이유는 life라는 명사의 복수형이기 때문에 lives가 아니고 lives고 I의 발음이 E가 아니고 I가 된다는 거. 사람들의 목숨을 구한다고요? Yes. 바다를 감시해. 그 다음에 만약 사람이 있다면 조건의 접속사 if죠. 뒤에 완벽한 문장이 와 있고요. 접속사니까 문장이 오고 있죠. If there is a person.
자, 위험에 처한 사람들. 얘가 어떤 시 동물인데 여기에 생략된 말은 얘 쳐다봤고 얘 쳐다봤을 테니까 얘랑 얘랑 봤을 테니까 who is가 주격 플러스 비동사 생략되는 문법이죠. If there is a person who is in trouble. 곤란한 상황에 처한 사람이 있다면 the drone flies. 자, 여기에 주어가 is이죠. the drone이죠. 그러니까 여기 does 들어있죠. 그러니까 여기 end하고 drops 사이에 the drone이 생략됐으니까 여기도 똑같이 반드시 does가 들어있는 거. It flies and it drops. It drop 이렇게 돼 있으면 안 되겠죠. It drops죠. 그다음에 I am amazed. It is surprising. 그다음에 that, at이 안 되고 that이 와야 되는 이유는 문장이 와 있으니까 어떤 것이 아니고 누가 뭐뭐 하다를 타자 떼려면 접속사 필요하지 전치사 필요한 게 아니고요. rescue 대신에 save고요. 그다음에 요청하기 4종 세트. Can you show? Could you show? Will you show? Would you show? 그다음에 how it works. 자, 일단 work는 여러분들이 일단 명사 뜻, 동사 뜻 있는데 명사로서는 일. 이란 뜻일 때는 셀수 없었고요. 작품이란 뜻일 때는 셀수 있었습니다. 홈워크 셀수 없고, 그 다음에 작품이란 뜻으로 쓸 때는 복셀수 있습니다. 다음, 동사로서 일하다란 뜻도 있고요. 이게 작동하다. 그 다음에 또 효과가 있다. 효과가 있다. 여기는 요 뜻으로 쓰였습니다. 그것이 어떻게 작동을 하는지 저한테 보여줄 수 있나요? 여긴 더 드론 대신 왔고요. 자, 요 부분 뭐라고 부를 수 있냐? 예, 간접 의문문이죠. 간접 의문문. 그것이 어떻게 작동해요? 라고 직접 물어보면 여기는 does를 꺼내서 여기 가서 how does it work겠죠. 그래서 can you show me how it works 해도 되고요. 요 자리에 can you show me how it works 대신에 간단하게는 how does it work? 이렇게 물어봐도 되겠죠. Okay, sure, what's this? 이렇게 씁니다. 자, 자세히 살펴보기 했고요. 내용 파악. 자, 언클 잭이 어떤 드론을 들고 있는데 여자아이가 보기에는 멋져 보입니다. 그래서 언클 잭, your new drone looks cool. 칭찬해줘서 고마워. 샀는 줄 알았더니 직접 설계했습니다. 언클 잭은 이런 쪽의 전문가인 모양이죠. I designed the drone. Where to save people in order to save, in order to rescue people's lives. 사람들의 목숨을 구한다고요? 깜짝 놀라죠. I'm surprised. 여기도 어차피 나오죠. I'm surprised. 자, 그래서 어떤 식으로 구하는지 나옵니다. 바다를 감시하고요. 그 다음에 위험에 처한 사람, 곤란한 상황에 처한 사람이 있으면 날아가서 들어오니까 날아가겠죠. 그다음에 튜브를 달고 있다가 톡 떨어뜨려 줍니다. I'm surprised that drones can rescue people. 놀라움을 표현했고요. 그다음에 어떻게 작동하는지 좀 보여달라 그랬더니 물론 보여줄 수 있고 이거 보라고 얘기하고 있습니다. 클래스 카드로 만나보겠습니다. 자, 그래서 여자애가 먼저 말합니다. 언클 잭, 당신의 새 드론이 멋져 보여요. 참, 이거 1, 2, 3, 4, 5 중에서 2 형식이니까, 룩 뒤에 어떤 시 오는 거, 알고 있겠죠, 뭐. 그래서 부릅니다. 누구시? 언클 잭, your new drone looks cool, looks amazing. 됐습니까? ing죠, ing. 드론이 놀라진 않겠죠. 감정이 들게 하니까 ing형, amazing, cool, good, great. 오케이. 그랬더니 고맙다 하고요. 그 다음에 내가 설계했죠. 내가 설계했는데 그것을 뭐 하기 위해서 사람들의 목숨을 구하기 위하여. 그래서 칭찬해줘서 고마워. Thanks. 내가 그거 설계했어. I designed it. Where to rescue people's lives. Thanks. I designed it to save people's lives. 그랬더니 Save people's lives라고요? 라는 반응이 나오죠. Save people's lives. Save people's lives? 오케이. 그래서 이제 설명하죠. 그래, 맞아. 사람들 목숨 구해. 그래서 어떤 식으로 그것이 지켜보고 있죠. 드론이 지켜봅니다. 무엇을? 바다를.
그 다음에 만약 누가 뭐뭐 한다면, 만약 뭐가 있다면이죠. 만약 사람이 있다면이죠. 사람은 사람인데 어떤 사람, 곤란한 상황에 처한 사람이 있다면 그것이 날아가죠. 그리고 떨어뜨리죠. 튜브를 떨어뜨리다의 형태 주의하라 했습니다. 오케이. 그래서 맞아. Save people's lives 하는 거 맞아. 그것이 감시에. It watches. 무엇을? The ocean을. 만약 뭔가 있는 상황이라면, if there is a person in 상황이라면, person은 person인데 어떤 in trouble in person 있다면, 그것이 두 가지 행동하죠. 날아가고 튜브를 떨어뜨립니다. It flies over and drops a tube죠. Yes. It watches the ocean. If there is a person in trouble, it flies over and drops a tube. 예, 그래서 놀람을 표현합니다, 여자애가. 난 놀랐어요. 한 다음에 접속사 쓰고, 그 다음에 그것이 구할 수 있어서 사람들의 목숨을. 그니까? 그래서 I'm surprised that, 더 드론 하면 되겠죠. 아, 드론즈 나와요. Drones can save, rescue people. 그 다음에 요청하기. 저한테 보여줄 수 있나요? Can you show me? 그것이 어떻게 작동하는지 간접 의문문 how it works 했더니. I'm surprised that drones can rescue people. Can you show me how it works? 했더니 물론이지 이거 봐. Sure, watch this. 예. Sure. Watch this. 이렇게 대화 파트고요. 그 다음은 이어지는 건 8단원 문법인데요. 뭐 배우는지 미리 보겠습니다. 현재 완료 시제 진짜 빡세게 해서 다 끝냈던 거죠. Have PP, has PP 이 시간의 덩어리. 그 다음에 조동사 싱겁게 조동사 메이니까 되게 간단하고 이미 끝낸 문법들이 나올 예정입니다. 오케이.